안녕하세요. 화경사주 상담가 선은동입니다. 반갑습니다. 어제 이제 20대 젊은 여성분들 사주를 상담해 주다가 이제 연예인 이상형 얘기를 하다가 변우석이라는 남자 배우를 이야기 주셔서 이 변우석 님이라는 배우에 대해서 한번 사주를 봐드렸었는데 조금은 심상치 않은 부분들이 있다 보니까 제가 이것을 영상으로 좀 남겨드리면 좋을 것 같다라는 생각이 들어서 영상으로 만들어서 이렇게 이야기 드리고 있습니다. 이 변우성님 자체는 사진은 어쨌든 과거의 사진이고 지금 현재의 사진은 아니다 보니까 정확성과 명확성이 조금 떨어질 수 있는데 그 부분을 감안하고 저도 더 집중해서 바라봤을 때 이 변우성님은 우선 뒤에 느껴지는 기운 자체가 우리가 화경이라고 해서 어떤 오감의 느낌, 그냥 시각적인 것도 있지만 후각적인 것도 굉장히 강해요. 이 후각이 강할 때는 가장 후각이 확 들어올 때는 피냄새가 심하게 날 때, 우리가 털을 이제 가다 보면 어디 털을 가면 살생 지역인 터가 있어요. 그리고 피냄새가 진동하는 터가 있는데 그 후각이 딱 반응을 할 때는 저 같은 경우는 피냄새가 강하게 들어올 때 이제 후각이 느껴지는데 짙이 변우성님은 사실 이제 얼굴을 들여다봤을 때 감각 안에서 첫 번째로 느껴진 건 후각이었어요. 피냄새가 굉장히 강하게 짙게 들어온다. 조상님 중에 할머니, 이게 친할머니인지 외할머니 쪽인지는 잘 모르겠지만 할머니의 형태가 이제 사고를 당해서 아니면은 칼에 찔려서 그러니까 피가 나는 형태로 돌아가신 조상님이 계시다. 그게 할머니 쪽 바로 위에 할머니일 수도 있고 그 위에일 수도 있고. 근데 이것을 이제 조상님이라는 표현으로 쓰면은 그 형태가 자연스럽게 어떤 유전적으로 흘러가는 부분들이 있다. 변우성님한테는 그런 피냄새가 난다라는 거는 나의 위의 조상님 중에 사고를 당해서 칼에 찔려서 어떤 전쟁터나 어떤 사고가 나서 칼에 찔리거나 아니면은 칼이 아닌 다른 사고로 인해 피를 흘린 그 피냄새가 이 변우성님한테는 굉장히 강하게 느껴져요. 피냄새가 강하게 느껴지는 분들은 대체적으로 귀신이, 영의 흐름들이 굉장히 좋아하는 몸이다. 육체의 몸을 떠나서 우리가 보이지 않는 몸, 귀신들도 뒤에 업히고 싶은 사람의 인간의 육체가 있고 그냥 관심이 없는 육체가 있어요. 근데 변우성님 같은 경우는 이런 피냄새가 나는 형태, 피의 향이 나는 분들은 귀신들이 굉장히 좋아하는 몸이다. 그래서 변우성님 같은 경우는 이 털을 내가 살 터나 내가 어느 공간이나 누군가를 만나는 거 굉장히 조심해야 되는 분이에요, 사실. 근데 어쨌든 지금 계속 1세 때부터 지금 현재 시점까지 이렇게 살아가면서 물론 이분과 대화를 나눠본 게 아니기 때문에 사고수가 있었을 수도 있고 여러 가지 문제가 있었을 수도 있는데 이 피냄새가 강하다고 해서 무조건 다 사고가 난다, 무조건 다 귀신이 등에 업는다, 그건 또 아니에요. 왜냐면 우리가 인간이 본능적으로 이 우성님 같은 경우도 내가 피냄새가 나서 귀신이 뒤에 업는다 이런 거 본인이 당연히 모르겠죠. 뭐 이분이 어디 점집을 가서 저랑 똑같은 이야기를 하신 분이 있다면은 참고를 하고 살아갈 수 있겠지만은 이분 같은 경우가 그냥 이런 걸 다 모르고 살아간다고 내가 귀신이 되게 잘 엄피는 사람이야, 이걸 알고 살아가는 건 아니에요. 근데 본능적으로 내가 피해야 될 때, 내가 이 사람은 피해야 된다, 이 공간은 피해야 된다, 어떤 피해야 된다라는 나의 본능적인 방어적인 기질이 존재해요. 이분뿐만이 아니라 많은 분들이. 근데 그런 것들이 본능적인 것까지 내가 방어 기질을 안 보이고 그냥 살아가다 보면 내가 이 터는, 이 사람은 만나면 안 되는데, 가면 안 되는데 내 발걸음이 그쪽으로 옮겨졌을 때는 그런 문제점들이 나한테 직면할 수 있는 확률이 꽤 높다.
근데 이 우성님 같은 경우는 앞으로 살아가는 앞으로 지금부터 앞으로 이제 나머지 여생까지 살아가는 그 시점까지 조심해야 될 부분들은 이게 뒤에 피냄새가 나는, 그러니까 조상님 때부터 흘러오는 어떤 사고수로 돌아가신 분의 피냄새가 이분에게까지 이어지는 형태이다 보니까 이런 피냄새는 여자로 따지면 여자들 중에서도 이런 귀신이 엎혀 있는 분들, 귀신이 좋아하는 몸들, 이런 분들이 이제 우성님한테 접근될 수도 있는 거고, 그렇게 만나게 됐을 때는 결국에는 사고수로 이어질 수도 있고 구설수로 이어질 수도 있고, 여러 가지 문제점들은 내가 방어적인 본능적인 형태로 살아가지만 어떤 사람으로 인해서 내가 아무리 방어를 해도 그 팔자나 그 사고나 그 구설이나 여러 가지를 피할 수 없는 시기가 분명히 존재한다. 이 변우성님은 어쨌든 조상님 중에 이 잡신이 붙어서 지금 피냄새가 난다 이런 느낌보다 이 조상님 안에 흐름 안에서 사고로 돌아가신 분의 피를 흘리는 할머니의 형태가 느껴진다. 그게 유전적으로 이 우성님한테 흘러가는 하나의 팔자이기도 한데, 이 우성님 같은 경우는 우선 2024년, 지금 현재 시점 2024년부터 내년 2025년 상반기까지는 굉장히 유명세를 떨칠 수가 있어요. 지금 어느 정도의 인기인지는 잘 모르지만 이분 같은 경우는 내년 상반기, 내년 4월, 5월까지는 지금부터 이제 1년간은 더 올라가면 올라가고 더 유명해지면 유명해지고 더 대세가 될 시기예요, 이분에게는. 근데 이분은 지금 2025년도 하반기, 2025년 하반기면은 뭐 정확한 날짜보단 내년 6월부터 2027년도까지, 그러니까 거진 2년 동안 2025년 6월부터 2027년도까지 흐름이 좋지가 않아요. 그 흐름이 좋지 않은 의미나 느낌은 뭐냐면, 그때는 흔히 말하면 귀신의 문이 열린다. 내 몸에 더 많은 영들이 붙을 수 있는 흐름의 시기이다. 그러다 보니까 그 시기 때 일어날 수 있는 에피소드나 일이나 사건이나 사고는 정말 다양할 수밖에 없겠죠. 긍정적인 것보단 부정적인 흐름이 더 많은 확률이 높다. 그러다 보니까 어떤 사고가 날 거다, 어떤 사건이 일어날 거다, 이렇게 딱 특정적으로 이야기 드리는 것보다 2025년도 6월부터 2027년도까지는 흐름상 그때는 구설수나 사고수나 음주운전이나 사고나 여러 가지들이 복합적으로 일어날 수 있는 확률이 굉장히 높은 시기예요. 높은 시기. 근데 이분이 그 팔자를 어쨌든 순리대로 넘어갈 수 있는 본능적인 방어 기질이나 방어 대책이 있다면 이 시기 때 어떤 부정적인 일들은 일어나지 않을 확률들이 높습니다. 근데 이분이 그 방어 기질이 본능적으로 있다면, 그게 없다면 운적으로는, 흐름적으로는 이 시기 때 굉장히 뭐 여자 문제, 만나는 여자나 스캔들이나 구설수나 음주운전으로 인해 어떤 사고나 그런 걸로 TV에 나올 수 있는 흐름들이 큰 시기이다. 이건 확정이 아니고요. 이 흐름의 시기가 그런 시기이다 보니까 이 우성님이 그런 부분들을 본능적으로 피해갈 수 있고 방어할 수 있는 기질이나 그런 능력이 초기 더 강해져야 될 시기이다 라는 것이고, 올해는 2024년도 지금의 시점부터 내년 상반기까지는 계속 상한가로 올라갈 수밖에 없는 흐름이다, 운이라는 게. 이 내용에 대해서 요약을 해드리자면, 변우성님 같은 경우는 화경으로 들여다봤을 때 피냄새가 굉장히 강하게 나요. 뒤에서 그 피냄새가 나에게 잡신이 붙어서가 아니라 조상님, 할아버지보다는 할머니의 형태 중에 칼에 찔려서 돌아가신 분이나 어떤 피를 흘리는 조상님이 존재한다. 그 피 냄새가 이 우선님에게도 그 흐름에, 팔자와 인생의 흐름에 계속 존재하는 어떤 유전적인 부분들이 있다. 그 피 냄새가 난다고 해서 다 안 좋다, 이건 아닌데, 이런 피 냄새가 나면은
좋은 점은 매력이 있어요. 여성들에게 굉장히 매력이 느껴져요. 그게 어느 시점에는 매력으로 느껴지는 시기가 있고 어느 시점에는 그 매력이 부정을 타게 하는 역할이 되는 시기가 있고 하는 건데 지금은 굉장히 그게 매력으로 느껴지는 시기다 보니까 이 사람을 보면 내 남자친구가 됐으면 좋겠다. 그러니까 되게 굉장히 매력적이고 이상형이다 느낄 수 있는 시기이다. 근데 2025년 하반기 정확한 날짜보다 그냥 6월부터 시작되는 흐름, 내년에 6월부터 2027년도까지 굉장히 긴 시간인데 그 긴 시간 안에는 구설수나 여러 가지들이 일어날 수 있는 확률들이 높다. 그 안에는 분명히 스캔들도 존재하죠. 근데 스캔들이 나는 게 잘못됐다 이게 아니라 내가 누군가를 만났을 때, 여성을 만났을 때 내 운을 내가 지금 부정적인 시기에 귀신이 확 들어올 수 있는 문이 열리는 대문이 열리는 시기에 만나야 되는 여자는 그 귀신을 내쫓아줄 수 있는 여성의 기질을 만나면 굉장히 이분은 현명하고 본능적으로 자기가 살아야 되는 그 자세나 그 방법을 아는 사람인데 그 스캔들이나 내가 사귀는 여성 안에서 그 문을 더 열어주는 사람을 만나게 되면 구설수가 분명히 존재하고 그 구설수나 사고수나 여러 가지 형태들은 긍정보단 부정적인 흐름으로 흘러갈 형태로 일어날 확률이 높다라는 점. 이상 여기까지만 이야기 드리고요. 다음 영상에서 또 좋은 모습으로 뵙겠습니다.